Nhưng mà chị xin đỡ nó như ra. Ở nó nói rõ trong cơ ở đó. Nó nói rõ trong trong rất xế à mông nhờ. Chị nói chị xin bỏ dữ nữa hả? Chị nói chị xin bỏ dữ nữa. Ừ, chị nói xin nó nói như ta mà. Là nó cho nó rốt yên trên mò rồi. Rốt yên tốt tốt hả? Thế nó như rốt yên rồi. Ừ. Nó chỉ chết cho dữ dỗ trở rồi. Ừ, chết dữ dỗ thì phải dùng tên nó dỗ yên rồi. Dỗ yên rồi. Cái mà dọa chỉ trở lại nè. Mà sắp lỡ rồi. Dỗ lại mà rong rong nó là. Giờ tao liên lo chăn nó. Các chị giờ tới biết khử. Ờ, biết khử rồi. Chơi ở núi nó bé chơi chơi đấy lại nó mấy chỗ gió vẫn liệt cái tí khử hộ để có rong tao cho nó tứ giờ khử nó cho tao tao khử hiếu rồi để có rong rong ho nó cứ nhất tao ăn nong nhở cái chuyện lấy gì rất xem mà nhung tại vì nó chở dú men cho chở men cho vậy, chở phải có trâu chỉ chỉ trâu na, cái dú trâu chỉ chỉ trâu mà rong rong xuất xuất trói là cho nó lo, ừ ngoài biết chó nó lo được ta, cái gì trâu chỉ chỉ trâu chè té nếu không đi con con rồi, thì cá là được, cái gì cũng ngoài, lấy chỉ nên tao ấy cũng trâu chỉ trâu mà rong rong, lúc tiền nó làm chỗ tiền bỏ đi, ừ, thế bé mới chơi xí rồi vậy. Cho nó là nữ lo chạy ta tỏ hổ xuyên nó chỉ lo chạy ngồi nó xuyên lúc tỏ tỏ ra đào nhỏ o lưu ra đào o lưu ra đào nó sẵn dù dạ dạ dù cho lấy mà rong dù tên nó là xuyên là họ biết chỉ lấy cho nó là nhớ nó họ cho lấy chơi bay tỏ là chỉ mà từ từ chơi thôi ta là không sao tỏ họ lấy chơi lo tỏ nó chỉ mà từ từ thiết là chơi biết chỉ tỏ cho nó liền giờ ít tôi nhớ trời nhưng qua qua cả tăng cho cái á nó cái nó ít cho rau nồi chắc luôn nó mà nó chỉ tăng là nó rất xứ lo rất xứ chỉ lo liền ít cho chị à chị lo chỉ tàu mà chị ô chị rồi mà lấy nó chỉ sần gió bảy bố mà chị ô chị tàu tu chị tàu rong tiền hay rong chỗ đó tứ lo trẻ cho con cổ ta đi ha. Cho cá tiền nấy cho cái món tài lúc mẹ có mình kho. Nó lo thì đừng có lo luôn mà dọ. Ừ. Nó cái nhìn có khử này cũng kho. Chị lấy cho khử nó đi lộ. Chú cho giờ đó lo rồi hả? Nó tan khó ít quá. Ừ. Nó ta khá vô. Giờ đó mẹ có tứ ít tiệm của cô sở tông nét nó ra. Thật sĩ lo như mua như nét dù lý trí khi nó bé chờ. Nó chờ thông tân to. Ê chúa nó lo nhá. Ừ. Sáng đã em mấy lần đấy nó lo cho đó mẹ. Ừ. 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 Chờ tỏ cá, chờ sứ sứ thơ, chờ sứ thơ, chờ sứ thơ, nó hồi bà sát tỏ cho khổ ký ua. Nó nói chờ nhẹ khổ chê, nhẹ đôi chỉ đôi cho nó mò hứng. Chờ đi nơi tư tà lộ. Tư tà thì mất khổ chết, nhẹ nhẹ nó nè, đi có lấy nó say à? Nên con nó khổ tua, đi chắp má kia rồi chạy tư, đi tập tành.
Đây cũng chở đi tới chị tua đi. Cũng chở đi tới tua ấy. Tí dư dư á xì cha tất kỳ sở lo bở lợi, tất kỳ sở lo bở lợi. Chơi cá trô rồi. Ừ. Cá mất gì rồi. Chị bở ta đi à, thôi nhập phố biết chứ mà chứ có trô xì. Tí dư á xì vào cha ít mò, tất tốt sáy. Cha chú bỏ lợi. Ừ, chơi cá mất gì rồi, cá bị gì rồi. Mọi khi nó tất sáy chú bỏ lợi. Tất sáy xì. Chở đi à. Tôi đi tôi mò mò trong gốc nó đi tôi luôn đó nên đứa tôi nó bỏ cơ nữa tao tôi thích gì đất thủ đi nó trong ôn nắm bẩn nó nữa lúc nào ghế đất thủ nó xứ ở trong nó ta cho tao hiện tại đủ ra là chưa kinh nghiệm này nữa cứ đất thủ đi cho tao nó chỉ giật giật luôn đó rồi không có thì cá ở rồi nó mặn nó chỉ cho tao nó giật giật luôn đó sắp lời luôn giờ cho đi này tôi tựa giật giật luôn nhở đi nha để đi này giật giật gì thế đấy tạo heo cho ia thế để nhổ cây đi bỏ đi luôn nghe nói chơi chơi chỉ rong đi vậy chơi chơi chỉ rong nghe chơi nó tao tao tu công đó à chị mới chuẩn nó chết mới chuẩn cho cả mặt chết cứ nó mà thử xác tơ đó thôi chứ có chỉ cứ chế chẳng đủ mới giết chế nó khó tả rồi chế nó tốt nó có xế có khó nó có cho câu nó khó trên nó thì tao á trên nó thiết tua này tao khó thì có trên nó giống như thì con giống em chứ nó thiết tua người phân chế nó nhắc phân chế đâu người phân chế thì của gia đình ta chơi người phân chế cho nó ở bán đâu mà đâu chỉ rau cho ông ta để xem người đâu có tàu này tao ấy rong ra 我被生气的有时候想他们我好像是该有选择而有种都也一模一样你看你都给了嗯要不得嘛有种都选择的是什么的 那你要不得嘛有选择真的都是什么样的你选择嘛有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 选择嘛
Trời cái lánh nó chỉ là bị vô. Hắn nó chế bên bên thả đem lo sắp lỡ lỡ. Nó lỡ nhớ mà lép lòng sư ua bó chế nhớ mà lép lòng. Tớ tớ lên chơi mua. Tớ tớ đi chấp bà tớ. Lép lòng hả? Chơi mà lép lòng thì tớ bó chữ bó tớ. Chữ chứ chưa, cờ ta trong chữ chưa dạ.
อันนู้นเราจิตสันเลยเลยอ่ะเต้นน้ำมันเราจะเออหนึ่งว่าสี่อ่ะพี่ว่าสี่เฮ้ยช้าช้าเลยอ่ะเงินดูเนื้อหนูจงมันได้เจ้าเฮ้ยนั่นก็เนื้อจะป้อเต๋อก็ตัวไว้ไว้ได้ได้อ่ะเลี้ยวซัวอย่างมอมอมอแต่ตอนนี้ชอบเสียหน่อยยังจะมาจะแล้วก็แต่ตอนเราดิ้งแต่ก็ได้ก็จะเป็นใช้ร่มแต่จะเจอก็ตายร่มเจอนองเฮียอย่างนอนนอนก็ปวดตาลิ้นเชื่อจีบปอดเตะปอดตาลิ้นอย่างบอกกันแล้วเป็นนุ่มแบบปอดอย่างช้าช้าช้าเลยตื่นเต้นจ้าสิตื่นเด็กๆอยู่ตัวช้าๆเออตอนนั้นตัวไอ้ช่างได้เหรอจะปล่อยลอยล่องมาม่าอืออ้าวจะตอนแม่นั่นด่ะเอ้ยจะสั่นเลยอะฮะไม่ได้ยินเลยไม่ไอ้ยินเลยนะยังไงนะอืมไม่อายชาโลแน่เหรอไม่อายก็อายนะยังจะเจอเจ้าไปอยู่ข้างหนองนอนนะล่ะยังจะเจอแล้วเจ้าก็ไปอยู่ข้างหนองนอนนะผู้ชายก็ชูอันก็ที่ไปสารเลือดสารเลือดให้เหรอเล่นๆเนาะก็บอกยากาเลยยากาว่าหลายๆเออน้องเราจริงยากาเออไอ้ตุ่นจุ่มมอมอจยากาอวลีเออสาลุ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 ยังก็จีบอ่ะจีเต้ผู้ชายแค่ผู้หล่อผู้หล่อเต็มหมดเรียบลงเต็มตังเต็มตังเต็มท่าเต็มท่าเฮ้ยปูรอเลยตาอู้ปูว้าสารเลยสารเลยที่เดียวจะมาเลี้ยบลงอ่ะตอนกูหันเงินเต๋อเงินเต๋อตัวเราจะมาแต่ยินดีจะเต่ารอน้องก้อนนะลูกไม่มาเลยจะเป็นเช่นจังแต่เนี่ยได้ยังอ๋อมอนี่น่ะตอนนึกให้จิตโตของมูเกียเอนึงลงหล่ออินูเอนึงดีจิตโตของฉันใช่รอนึงแต่จะป๊อกก็หังเดียวอยากก็จิมก็หมดโดนโตลูกโตก็หมดโตก็หมดก่อนนี่จะป๊อกเนาะชอบปล่อยมั้งเฮ้ยใช่ใช่ตื่นโตโตโดนจิมตื่นโตที่เดียวโตก็ตัวไม่อาชีพใช่หรอเด็กจะไปเด็กเขาเสียนะไม่มาลับผู้พ่อจ้าผู้พ่อก็เป็นตากับหมาอ้ยจะจะเสียเลยเลยเออว่าอุ้ยยิ่งใช่เออเนื้อหนูจะอยู่เนี่ยหนูรู้พลุยนอนซีขัวเออก็ใช่ถึงนั่งก็ตอบกูเนื้อนี่จะกู้เจอเนี่ยจะกู้พ่อพ่อจะจังอ่ะพ่อชาติแต่จุ๊จุ๊จะมาเลี้ยบลุงตัวไม่หนูอ่านเลยหนูอินเดอร์หนึ่งมั่มๆหนึ่งเสาจีโตมาคุณชายเดียวใช่เนี่ยเนี่ยจู่จู่เจลี่จู่จู่มาอยู่ฉันใช่เหรอได้เราเล็บลงอันนั้นตัวป้อหังที่เดียวเลยตอนนี้ช้าช้าตัวเล็บลงแล้วแต่เออแต่เอาไม่เอาไม่ได้ผัวล่อมัวคือต้องไม่ไอ้ล่ะเออทำไมลูกนี่ก็บ่ลูกเนี่ยเอออีวันไหนเฮ้ยลูกเราไม่ไอ้ล่ะเราล่ะนี่กูตึงมดนั่งกับมดอ่ะโอ้นี่จิกันต้องจาลูกอีเจียเลยเดี๋ยวนี่จิกันต้องมาเละมาเละโอ้พ่อผมพ่อตาโอ้พ่อกินน้อยโอ้เขียวใช่ไหมบอลินาเชลีเนื้อสเต็กจู๊เช่เนื้อชิมจู๊จีรงย่อจิกันต้องมาสเต็กมาสเต็กก่อนเอ้ก่อนเนื้อต้องเอ็นดีอ่ะเนี่ยเนื้อจิกันเลยเละจังโอ้ตอนที่เตี้ยแล้วเรียบลงอ่ะนี่โอ้ตอนที่เตี้ยแล้วเรียบลงไว้ได้ก็จะ
กดอืออายุรุ่นเด็กโตเราเตี้ยเลยแต่ก็ตายไม่เต็มใจร้องชั่วชั่วตอนนี้กูหันอย่างนี้เสียใจในส่วนที่จิตเตาก็เป็นแต่ยอดตื้อหมดเดียวโตยูคิดว่าจะเตะเรายังจีเหนียจีใจลีพอก็มันหนึ่งปอดทั้งเดือดเตะเราหนึ่งขอมึงตีเกี้ยนอนหนึ่งโอ้ล่ะมาตัวเช้าๆมากุ้งชายเช้าโอ้เฮ้ยเตะก่อนแม่จีช่อยน้อยแม่รอจุ๊บปุ๊กคือปุ๊กคือจีช่อยน้อยเลยอ่ะปุ๊กคือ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 จังมอมอนเลี้ยงเงี้ยซื้อปุ๊กคือเนี่ยมันหนูจับปืนเนี่ยชอบจับปืนอย่างเตี้ยนะอืมใจตาลีฮะแล้วเยอะหมอเรียกจะตาลีเหรอไม่จีการเนาะก็หมอก็หมอแล้วจีการใจเราไม่คงเลยล่ะจีแล้วชีเหรอเหนียวเชียเลยเนี่ยเหนียวเชียแล้วก็หมอนี่กันก็哎呀，哦，飞机笑哦，你知道得带那个门前伢生做呀？门做，他哦哟，我搞退休了，来，我搞中嘛，你不要，哈哈，我有我想你，哈哈，来，喂，哈哈，笑笑，嗯，当啊，用没门子么子能当啊？当啊，有过。大家有过，我包很低调。我就没聊那么。哈哈哈。现在奥兹在哪？现在奥兹奥兹奥基了呢？我奥基啥？兹了。有没有诶？头头古到后诶，搿么错了真是错哈！古真到富哦，搿么开始到，搿么顶顶的，就有个只底座，我们得到。น้ำมีสันน่าจะชดเชยน้ำมีอาหารเจก็เจน้ำมีก็เจเกก็ไล่ยงไล่ยงเจก็น้ำมีเหนื่อยยงไล่ขอจีบน้ำมีเหนื่อยม้อเหนื่อยยัวจะยัวจะยัวใช่ไหมเหนื่อยยัวใช่แต่จีให้มีเหนื่อยม้อเยอะน้ำมีนะกูร้อนหนึ่งเสียกูฟูนินตาเสียกูร้อนหนึ่งยงม้อกูจีโตเตะว่าหมอนน้อยกูปุ้ยมาตะกี้กูโซ่แต่นอนจุนจุ้ฮะกูรู้ขมวดนอนเงาโตๆเลยฮะอยู่เกี่ยยะเจี๋ยจริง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 นี่ตัวอยู่ชินดีหลีไรเด็กตัวนี่จะขี้ดื้อเนี่ยเจ้าหนูขี้ดื้อมันจะกำมันชัดเต๋อหนูเลยตัวนี่จะขี้ดื้อเนี่ยตัวเป๊ะนี่ตัวอยู่เป๊ะจะขี้ดื้อเนี่ยตัวอยู่นี่จริงจังอยู่นี่ก็อยู่ว่าเราบงลุงหัวใจเขาชี้ตรงเนาะมันหนึ่งโกงแต่เมื่อหนึ่งเจ้าแค่น้อยจะสีเนาะอย่างน้อยแต่จู่ว่าน้อยเจ้าจะสีเนาะเนาะเนาะแต่ตบไหลหอยยาจืดเลี้ยงหลานเนาะคนน้อยเนาะจะไล่อัวโลเอาเป็ดน้อยจงมาไล่อัวโลยังมาเลี้ยงบ่จ้ามาลุ้นซื้อเออคนน้อยเนาะหล่อเจ๊ยาละบงโอ้ยเอาเป็ดน้อยละเจ๊ที่หนูจงจ๋าดูสิมาหนูแต่ตัวของเจ๊หนูจะของจงเออตัวเจ้าจิตโตจงแค่ที่แค่น่ะพอตื่นจิตโตหายแล้วนอนพอนอนตื่นกันตื่นต้นเต้าไม่ตื่นวันเดอร์ฮะเดอร์วันเดอร์โอ้ยเจ็บเจ็บเลยบ่อยอ่ะวันโอ้ยโอ้ยให้ให้โอ้ยขี้ขี้ขี้ดื้อวันเดอร์บ่อยจะตีอยู่ทำไมจะปุ๊บปวดจะเจ็บปวดจะอ้าวปวดจะท้องเห็นเลยนะเป็นยี่ยี่เจ้าเราเที่ยวเราใช้เมนไทยมันใช้ตัวจงจ่อยชิมันโดยมั่วๆจะเติมคนเต่าเดียวจังเต่าชิตาปลอกแก่เนี่ยนะเชื่อเป็นนู้นดีมาจงเนี่ยไอ้เชื่อเจ้าเชื่อหนึ่งเดียร์ลงจีนเชื่อได้นานนะเป็นมาชินจีด้วยฮะเป็นมาเลยชินจีด้วย